ވިސްނާލުމަށް އެދެމޭ. ލަތީފް، ވައްކަންކޮށް، މީސްތަކުންގެ މުދަލަށް ގެއްލުން ދިނުމާ، މީސްތަކުންގެ މުދާތަކަށް އަރައިގަތުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. މީސްތަކުންގެ ޙައްޤުތަކަށް އަރައިގަތުމަކީ އެއީ ޤިޔާމަތް ދުވަހުގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަޔަކަށް މާފް ނުދެއްވާ ފާފައެއް އެމީހެއްގެ ކިބައިން މާފް ހޯދާފުމަށް ދާންދެން. ލަތީފް، ﷲ އަށް ބިރުވެތިވެ ކިތަންމެ ސިއްރިއްޔާތުގަ ކަމެއް ކުރިކަމުގަ ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމެއް ވަންހަނާވެގެން ނުދޭ. މަލާއިކަތް ބޭކަލުން ކިތަންމެ ސިއްރުން ކުރާ ކަމެއް ވެސް އެކަމެއް ލިޔުއްވަމުން އެބަ ގެންދަވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، لا تزول قدما عبد يوم القيامة حتى يسأل عن أربع. ޤިޔާމަތް މަޙްޝަރު ދުވަހުގަ އަޅާގެ ފައި ހުރިތަނުން ޙަރަކާތް ނުކުރެވޭނެ ހަތަރު ކަމަކާމެދު އޭނަ ސުވާލު ވެއްޖުމަށް ދާންދެން. އޭގެ ތެރެއިން އެއްކަމަކަށް އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ އެއް ސުވާލެކޭ އެއީ، وعن ماله من أين اكتسبه وفيما أنفقه. އޭނަ މުދާ ހޯދީ ކޮން ގޮތަކަށްތޯ، އަދި އެ މުދާ ޚަރަދު ކުރީ ކޮން ގޮތަކަށްތޯ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި މަގުތަކުން ވައްކަން ކުރުމާ، މިފަދަ ކަންކަމުން މަކަރާ ހީލަތުން މުދާ ހޯދުން އެއީ، އެފަދައިން ޢަމަލުކޮށްފި މީހަކު ﷲ ގެ ޙަޟްރަތުގަ ކޮން ޖަވާބެއްތޯ ދޭނީ؟ މިފަދަ ހުރިހާ ނޭއްގާނީ ކަމަކުން ދުރުހެލިވެ، ރަނގަޅު ހެޔޮ މަގުގަ ޙަލާލު ގޮތުގަ އަމިއްލަ މަސައްކަތުން އާމްދަނީ ހޯދުމަށް ގަދައަޅާ މަސައްކަތް ކުރައްވާ.